ఆంధ్ర ఊటీ న్యూస్ కి స్వాగతం. భోజనం చేద్దామని చెట్టు క్రింద కూర్చున్న సమయంలో పిడుగుపడి ఒకరు మృతి చెందగా మరొకరు తీవ్రంగా గాయపడిన ఘటన అల్లూరి సీతారామరాజు జిల్లాలో చోటు చేసుకుంది. వివరాల్లోకి వెళ్తే చింతపల్లి మండలం కొత్తపాలెం పంచాయతీ చిన్న కొత్తపాలెం గ్రామం వద్ద నర్సీపట్నం మండలం ఎర్రవరం గ్రామానికి చెందిన ఇద్దరు వ్యాపారస్తులు భోజనం చేద్దామని ఒక చెట్టు వద్దకు వెళ్లారు. ఈ సమయంలో అకస్మాత్తుగా వర్షం కురవడంతో పాటు పిడుగు పడింది. ఈ ఘటనలో రమణ అనే వ్యక్తి అక్కడికక్కడే మృతి చెందగా మరొక వ్యక్తికి తీవ్ర గాయాలయ్యాయి. డైరెక్ట్ నానైతే అప్పట ఆగిపోయింది కానీ వెళ్ళి ఆకలి సరిగిపోయేటట్లు డబ్బులు